আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। হাসান কবুতর ফার্মের পক্ষ থেকে আপনাদের স্বাগত জানাই। আলহামদুলিল্লাহ, আজকে আমরা নতুন একটি প্রোগ্রাম শুরু করছি। আজকে আপনারারে আমরা দেখাইমু যে আমরা কবুতরগুলারে কিলা গোসল করানি হয়। এই মুহূর্তে দেখতারা আপনারা ফিটকিরিরে ঘষাইয়া পানির মাঝে একটু কিতা করা হইলো। ফিটকিরি দেওয়ার কারণ হইলো গিয়া, ফিটকিরি দিলে আর যদি আপনে পটাশ দেন, তাহলে কবুতরর শরীরো যদি কোনো পোকামাকড় থাকে, এগুলা মরি যায়, সম্পূর্ণ মরি যায়, কিতা হয়ে যায়। তো ফিটকিরি আর পটাশ দিয়া গোসল করানি হয় কবুতররে। মাঝে মাঝে আমরা অন্যান্য জিনিস দিয়াও করাই, বাট বেশিরভাগ সময় আমরা ফিটকিরি আর পটাশ দিয়াও করাই। তো পটাশটা দিলে যে সময় আপনারা দেখতা পারবা। আর এই যে একটা কিতা দেখরা যে আমরা বানাইছি, এটা টিনর, এটা স্টিলর বানাইছি, আমরা নতুন বানাইছি। আগে আপনারা দেখছইন অনেকে যে আমরা বউলর মাঝে গোসল করাইতাম। তো এই মুহূর্তে আমরা টিনর এটা নতুন বানাই আনছি। এটা খরচ প্রায় 1200 গেছে গি এটা বানাইতে। তো আলহামদুলিল্লাহ, এখন খুব সুন্দর লাগে এটা। আর গোসলও করে দেনে তারা খুব ভালা লাগে, দেখতেও খুব সুন্দর লাগে। আর তারা গোসল হাইসের মতো করতে পারে। বউলর মাঝে যেমন স্পেস পায় না, জাগা পায় না করতো, কিন্তু এটার মাঝে খুব সুন্দর তারা গোসল করতে পারে। তো আপনারা দেখরা মিক্স করা হয়ে গেছে, আলহামদুলিল্লাহ। তো আলহামদুলিল্লাহ, আপনারা দেখরা এই মুহূর্তে গোসল দেওয়া হয়ে গেছে। কবুতর অকলে দেখতা পাররা আপনারা যে গোসল স্টার্ট করে দিছে। আস্তে আস্তে নামো। এই যে দুইটা নামছে বড় সাইজ, দুইটা হলো কিং, এটা হলো শো কিং। একটা হলো গিয়া সাদা নামছে আর একটা হলো গিয়া কিতা, সবজি কালার। আপনাদের বাইরে একটা সাদা কালার কিং আছে। তো এখানে যে কিং সাদা দুইটা, যেটা দুইটা হইল গিয়া মাদি, আর সবজি কালারটা হইল নর। তো আমরা অবশ্য আপনারারে দেখাইছি লাস্ট ভিডিওর মাঝে এক জোড়া, আমরা নতুন এক জোড়া নর কিনে আনছি, সাদা নতুন এক জোড়া নর কিনে আনছি। আপনারা যারা দেখতা চাইন, লাস্ট ভিডিওটাকে দেখতা পারবা, আমার চ্যানেলকে সাবস্ক্রাইব করিয়া ভিডিওগুলা দেখতা পারবা। তো এক সপ্তাহের ভিতরে আমরা কিছু মেডিসিন দেওয়া লাগে নতুন আনলে, কৃমি কোর্স করানি লাগে এবং লিভার টনিক দিয়া কৃমি কোর্স করাইয়া আমরা বাদে আস্তে আস্তে ভিটামিন দিয়া বাদে জোড়া দিমু ইনশাল্লাহ। সাদাটায়, সাদা দুইটারে দি, দুইটা নর দিয়া দুইটা মাদিরে দি জোড়া দিমু। আলহামদুলিল্লাহ, দেখতা পাররা গোসল স্টার্ট হয়ে গেছে, খুব সুন্দর লাগে। আসলে কবুতরে যে সময় গোসল করে খুব সুন্দর লাগে দেখতে, খুব ভালা লাগে। দেখো যে কিংয়ে যেলা পানি ফালাইয়া ভরাইলা দিবা রাস্তা। তো ইনশাল্লাহ নেক্সট টাইম অবশ্য আমরা অন্য ব্যবস্থা করবো যে পানি যাতে ফালাইয়া এগুলা কিতা করা যায়, বস্তা দিলাইমু নিচে। পানি ফালাই আসলে ঠান্ডার দিনে পানি ফালাই ড্রাই হওয়া টাফ হয়ে যাবো। নেক্সট টাইম ইনশাল্লাহ আমরা বস্তা দিলাইমু নিচে, যাতে পানি বেশি নিচে পড়লে নষ্ট না হয়। তো দেখতা পাররা খুব সুন্দর গোসল করে কবুতরগুলা। আসলে এটা একটা এনজয় করা যায়, খুব ভালা লাগে জিনিসটা দেখতে। সব কবুতরে গোসল করে। আরও অনেক রইছে এই সাইডে, তো আস্তে আস্তে আইব তারা, এক দাগে যাইব, এক দাগে আইব, এক দাগে যাইব, এক দাগে আইব। ওগুলা তারা গোসল করে। অনেক কবুতর আছে যে গোসলো বই থাকে নি ঠান্ডা, মানে যাইতে চায় না, নিরাই বই থাকে, তারা একটা কষ্ট করে চায় পানির মাঝে তারা খেলাধুলা করতো। আর কিছু কবুতর আছে গোসল করিও যায় কি, দেখতা পাররা আপনারা। তো আলহামদুলিল্লাহ, এবলা প্ল্যান আছে কিছু ফ্যান্সি কবুতর আইনা তুলমু। এগুলা যেগুলা দেখরা বেশিরভাগও এগুলা দেশি গিরিবাজ। তো সামনে দিয়া আমরা ফ্যান্সি কবুতর আইনা তুলমু ইনশাল্লাহ। প্ল্যান আছে, অইদ্যে আইব, তোরা তুরইয়া লওয়া আরম্ভ হইছে। আর দেশি কিছু আমরা আটাই দেবো, দেশি কবুতর কিছু কমাইয়া আর ফ্যান্সি কবুতর তুলমু। এছাড়া কয়েকজনে গোসল করি আস্তে আস্তে নামি গেছে, নামিয়া হরি গেছে। কিং এখনো রইছে তিনোটা, তিনোটা তারা পানির মাঝে আরাম পাইল। পানি একটু উন্নি গরম দেওয়া হইছে, একবার ঠান্ডা পানি নাই, একটু উন্নি গরম পানি দেওয়া হইছে, লাগি গিয়া তারা আরাম পাইল গোসল করতে। আর পটাশও দেওয়া হইছে, আপনারা দেখছেন ফিটকিরিও দেওয়া হইছে। কবুতরর গার মাঝে যে একটা ফুক হয়ে যায় মাঝে মাঝে, ছোটো ছোটো একটা ফুক হয়ে যায়, তো ফুকটা মারা যায় যদি কবুতর পটাশ বা পানি দিয়া যদি গোসল করানি অয়। ইনশাল্লাহ দেখরা এখনো কিংগুলা গোসল করে, আর আস্তে আস্তে আইরা, আইরা যাইরা, গোসল করে করে আইরা যাইরা। তো আপনারা দেখরা যে কন্টিনিউ গোসল করে। আমরা এই মুহূর্তে আসলে কিছু কবুতর পিঞ্জিরা তনে ছাড়িয়া দেওয়া অইলো। এগুলা দেখা যায় না, কারণ রেকর্ডিং শুধু এক জাগাত থইয়া করছি। কিছু কবুতর পিঞ্জিরা তনে যেগুলা জোড়া করি ছাড়িয়া দেওয়া অইলো, তো ওগুলা অইয়া আইরো আস্তে আস্তে। আর একটু পরে অইয়া কিছু ছাড়া অইবো, যাতে ওগুনতা বারই যায়, ওগুনতা উঠি গেলে বাদে আরও কিছু ছাড়া অইবো নতুনভাবে। দেখতা পাররা গোসল করি করি তাইন তাইন যাইরা গি কয়েকজন। পানিটা উন্নি গরম আছে, এর লাগি তেমন অসুবিধা অয় না তারা গোসল করতে। ঠান্ডার দিনে একটু পানিরে গরম করি দেওয়া লাগে, নাইলে কবুতর ঠান্ডা লাগি যায়। তো আলহামদুলিল্লাহ, এমনে খুব ভালা লাগে দেখতে। কন্টিনিউ দেখতে থাকুক্কা ইনশাল্লাহ। ইনশাল্লাহ কন্টিনিউ চলে। আস্তা ই বাজু ভিজাই দিছে পানি ফালাইয়া। একটু প্রবলেম অইবো অবশ্য আজকে, নেক্সট টাইম ইনশাল্লাহ অন্য কোনো ব্যবস্থা করতাম অইবো। এমন কোনো পানি ফালাই যদি তো মিক্সি যদি তলে থাকে তাহলে এগুলা গ্যাস অই যায় জমিয়া, গ্যাস অইলে একটু প্রবলেম। তো আলহামদুলিল্লাহ, আমরার ফার্ম একবারে প্রপারলি ক্লিন আছে, কোনো ধরনের খাসরা বা কোনো ধরনের কবুতর টয়লেট টয়লেট কোনো জাগাত পাইতা না। এভরিডে ক্লিন করা অয়। পিঞ্জিরার ভিতরে একদিন বাদে বাদে ক্লিন করা অয় ট্রেগুলা। বাইরে তো এভরিডে ঝাড়ু দেওয়া অয়, বক্সর ভিতরে গিয়ে ঝাড়ু দেওয়া অয়, ক্লিন করা অয় এভরিডে। কোনো ধরনের খাসরা বা কোনো কিতা নাই, ইনশাল্লাহ ক্লিন আছে। কবুতরগুলা আমরার খুব ক্লিন আছে, nice and clean. আমরা ইনশাল্লাহ এগুলা আস্তে আস্তে কিছুটা জানা অইছে, এর লাগি আস্তে আস্তে আমরা এই মুহূর্তে ফ্যান্সি কবুতর তুলমু। তো ফ্যান্সি কবুতর তুললে এগুলা দামি কবুতর, এগুলারে একটু এক্সট্রাভাবে যত্ন করা লাগে। তাই আমরা পয়লা জানতাম না, গতিকে আমরা তুলছি না তেমন, খালি কয়েক জোড়া কিং তুলছিলাম, আর এক জোড়া মাল্টেজার, এক জোড়া বিউটি। এই মুহূর্তে ইনশাল্লাহ আমরা বিভিন্ন জাতর ফ্যান্সি কবুতর তুলমু, আপনারা দেখতা পারবা ইনশাল্লাহ, যতটুকু আনমু আমরা দেখাইমু আপনারারে। ও দেখরা পাররা সাদা বিউটি এটা গেছে, এটা সাদা বিউটি। তো কইতা চাইরাম যে আমার চ্যানেলটা লাইক করবা, কমেন্ট করবা, সাবস্ক্রাইব করবা, করিয়া রাখবা। আর সাবস্ক্রাইব করলে কিন্তু নেক্সট ভিডিওটা আমরা পাইবা ইনশাল্লাহ কন্টিনিউ। আমরা এই সময় সেল পোস্ট দিমু অথবা আমরা এই সময় কবুতর কিনমু, সম্পূর্ণ দেখাইমু ইনশাল্লাহ। এই মুহূর্তে আমরা কিছু কবুতর সেল করি আর গিরিবাজ কবুতর, যদি কেউ চাইন তে আমরার লগে যোগাযোগ করতা পারইন অবশ্যই। আমরার ফেসবুকর পেজর মাঝে হাসার কবুতর ফার্মও পেজর মাঝে গিয়া আপনারা যোগাযোগ করবা, ইনবক্সো গিয়া, অথবা ফোন নাম্বার দেওয়া আছে, ফোন নাম্বারে কন্ট্যাক্ট করতা পারইন। আমার সাথেও যারা যোগাযোগ করতা চাইন, আমার ফেসবুকো গিয়া যোগাযোগ করতা পারবা, কোনো সমস্যা নাই। দেখতা পাররা কবুতর হকলে প্রায় গিয়া গোসল টোসল করি করি তারা উঠি গেছে। ও আমরার সিলেটি ব্লগার চ্যানেলটা সাবস্ক্রাইব করি রাখবা, কন্টিনিউ দেখার লাগি। আর তো আমার আরও চ্যানেল আছে, জানরা আপনারা ইসলামিক চ্যানেল, এগুলো সাবস্ক্রাইব করি রাখবা, আদর্শ জীবন এবং হানাফি মিডিয়া। ওয়াজর সিজন একটু বিজি আছি, ওয়াজও রেকর্ডিং করানি লাগে, ফার্মও লুক আফটার করা লাগে। তো this ইয়ার ওয়াজ অবশ্য একটু কম আছে, কারণ করোনা অনায়। ইনশাল্লাহ আর দেখা অইবো নেক্সট ভিডিওত। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।